이 닭은 매우 평범한 닭처럼 보이지만 평범한 거 맞습니다 라고 말하면 바로 넘길 것 같은데 뭐지 방금? 누가 꼬집었나? 싶은 이것은 바로 닭이 재채기 하는 소리로 놀랍게도 닭도 사람처럼 재채기를 하며 감기에 걸렸을 때나 먼지나 꽃가루가 호흡기 안으로 들어갔을 때도 가끔씩 재채기를 한다고 해요. 사람이 재채기를 하듯이 고개를 에취 하고 흔드는 게 은근 매력둥이인 것 같네요. 어때요? 닭 재채기 하는 소리 처음 들어보죠?